羅馬書第16章。我對你哋介紹，我哋嘅姊妹菲比，佢一旦係在堅決地教會做執事，你哋愛照主嘅名，留聖徒嘅本分，好好接待佢。無論佢有乜嘅需要，請幫助佢。其實熱心幫助千多人，我自家也是得到佢嘅幫助。請問候侍奉基督耶穌嘅同工百基拉和阿基拉兩公婆，佢都是為我冒生命嘅危險，唔但請我請感謝佢哋，外邦嘅各教會也非常感激。也問候在佢哋屋下賜飛嘅教會，請問候我親愛嘅朋友以拜尼土，佢係亞西亞省第一個歸屬基督嘅人。也問候為你哋辛苦工作嘅瑪利亞，請問候是同我共下坐監嘅猶太同胞安多尼古和尤尼亞，佢哋在使徒中係很出名嘅人，也比我先歸屬基督。請問候主內親愛嘅朋友安伯利，也問候侍奉基督嘅同工以巴努，老我親愛嘅朋友史太古。請問候數個考驗對基督忠心到底嘅阿比利，也問候阿里多布一家人。請問候猶太同胞希羅田，也問候拿其蘇一家信主嘅眾兄弟姊妹。請問候為主辛苦工作嘅同工土肥拿和土富山，也問候為主十忙工作親愛嘅信徒必實。請問候魯夫，佢係主內一個傑出嘅工人。也問候家妹，佢一旦對待我像自家嘅來嘅。請問候阿孫祈禱弗勒干很米巴羅巴很馬和其他同佢哋共下嘅眾兄弟姊妹。請問候菲羅羅古和尤利亞尼利亞和加羅妹並阿林巴老同佢哋共下嘅眾聖徒，你哋愛聖潔相近，彼此請安。基督嘅各教會全部對你哋請安。兄弟姊妹啊，我見你哋愛提防嘅道自錯分裂，同有騙人信心，同你哋所受嘅教訓對立嘅人，愛離開佢哋遠遠，因為呢種人唔係侍奉我哋嘅主基督，係在滿足自家嘅都市。佢哋最甜實物係愛迷惑老聖人嘅心。大家隆重談講，你哋係樣板順從福音，所以我為你哋千歡喜。因你哋對好事聰明，對壞事單純，屬平安嘅上帝就會踐踏撒旦，喊佢降服在你哋嘅腳下。因我哋嘅主耶穌賜恩典本你哋，我嘅同工提摩太並猶太同胞路求亞順蘇士巴德隆重問候你哋。我哋代表寫信嚟嘅特體，也在主內問候你哋。假如接待我保羅有本教會在家屋下賜飛，佢也問候你哋。省內幹園區嘅伊拉杜老愛豆嘅兄弟骨土也問候你哋。因勇敢歸本上帝，佢能照我所傳嘅福音，堅定你哋嘅信心。呢福音係有關耶穌基督嘅真道，其實自古以來肯定嘅奧秘。呢奧秘已經通過眾先知嘅書顯明出來，也照永生上帝嘅命令，指示萬國本萬民對信來順從。因勇敢通過耶穌基督歸本獨一全知嘅上帝
直到永远。阿門。